Hello，你哪里先不要宝宝？你的大先看面呢？比如不不半夜你妈咪个，然后来先电笔大题老师的看经典不比，然后哪里编辑卡吧？老师来先问你个家了，这是什么颜色？这是什么颜色？这是 D A 呀的。D A 呀的是，这是撇把的，这是大家撇把的不呢？什么个把嘞？颜色个哎呀，我有啦。哎呦，这是什么颜色？这是大家撇把嘞？什么把嘞？颜色哎呀，这是什么颜色？大家把样嘞？你妈记没？这是什么颜色？大家把样嘞？然后宝宝个表诶，这是冷色，冷色个老师啊，别样有了吧？这是蓝色，大家啊，别样的吧？这是蓝色。OK，比到路线老师的吗？这是蓝色，这是大家撇白的蓝色。啊，别样的撇白，然后别样的嘛，老师加样的，他这加呀啊，然后哎样的第不对，老师奥马里拉吧没？然后老师的妈妈他妈东西没哈里个和黄色、褐色、黄色、黄色、黄色啊，瓦洋。好比拿着裤老师说和红色、褐色、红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 色的你要吗？拿着裤乐玉绿色、褐色、绿色、绿色、绿色的老师啊，怎样有了吧？拿着裤波矮白色、褐色、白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 色的去养你吧。拿着裤冷色、褐色、冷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 色的这样你去白。拿着裤紫色、褐色、紫色、紫色、紫色的这样老师看样你有了吧？还有黄色、红色、绿色、白色、蓝色、紫色。老师个表明这是什么颜色了？老师个只有路明白。大理个把样来所以老师个大理明白没？这是什么颜色？这是黄色。这是什么颜色？这是红色。这是什么颜色？这是紫色。阿拉没有理皮皮呀没？好比那儿，那当然嘞，明明有嘞，白杨绿在里，挂古现在他没，老师讲白杨绿在里面，这有皮皮亚没，红色啦，你样啦，黄色啊，瓦样啦，咱们里皮皮亚没不呢？OK，的嘛声音，这是大家皮白什么吧嘞颜色？哎呀，这是什么颜色？大家白，这是蓝色，大家白样啊。好比那二的嘛说，老师可以记录下来的嘛，杨绿的，那里面老师没把没呢。OK。好比老师的嘛，就容易呀嘛个红色，红色嘅地方个老师就按样咗啦吧。好比呢，红色个老师就不如一张嘅，然后不是嘛，我老师一年不如一来，所以呢，撇着撇着提横竖横就叫一枚，撇着提横竖横做下嚟啦，你個紅個顏色個一樣，色個不如音嚟說，老師一樣做把音嚟說，撇你啦咩邊橫撇你啦咩，橫撇比較路線，我講你有嗎？橫着你啦咩，橫着比較路線，老師都啲嘛，豎你啦吧咩，豎你啦比較路線，橫你睇啦咩比較路線。竖弯钩做不了啦吧？诶，竖弯钩，呢？竖弯钩做不了啦吧？哪里啊？色红色音啊？然后什么颜色？什么个把嘞颜色个一样？什么颜色把一样的地方记下来啊？啊，爸比来先玩个叫彩虹，彩虹啊叫老师
rainbow ပေါ့နော်ဒီတက်တန့်ရောင်လေးကိုပြောတာဟုတ်ပြီနော်စာအုပ်ရဲ့အဓိပ္ပာယ်က rainbow ဆိုရရတယ်ဒါလေးက以正方以正雨以正方以正雨雨后彩虹真美丽雨后彩虹真美丽雨后彩虹真美丽红橙黄绿青蓝紫红橙黄绿青蓝紫红橙黄绿青蓝紫七色彩笔画出泥，看来呢，这块手。七色彩笔画出泥，七色彩笔画出泥。然後老師點拍ပြပါ聽起來。အဲ့တော့ခေါင်းစဉ်လေးက彩虹ကတက်တံပေါ့နော်以正方以正方以正方以正雨以正雨以正雨以正方以正雨雨后彩虹彩虹真美丽，雨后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 彩虹真美丽。红橙黄绿，红橙黄绿，红橙黄绿，青蓝紫。青蓝紫，青蓝紫，红橙黄绿青蓝紫，七色彩笔画出泥，七色彩笔，七色彩笔，七色彩笔，画出泥，画出泥，画出泥，彩虹。以正方လေးတွေတိုက်ပြီးတော့以正雨မိုးတွေရွာပြီးရဲ့နောက်မှာ雨后မိုးရွာပြီးရဲ့နောက်မှာ彩虹တက်တန့်က真美丽တကယ်လှရဲ့红橙အနီရောင်橙လိမ္မော်ရောင်黄အဝါရောင်绿အစိမ်းရောင်青အပြာနုရောင်蓝အပြာရောင်紫ခရမ်းရောင်ဆိုပြီးတော့9ရောင်七色9ရောင်彩笔画出你9ရောင်ကပကြီးဆွဲထားတယ်လို့ပဲလို့ပြောချင်တာเนาะဟုတ်ပါပြီအဲ့တော့ဒီဟာလေး Okay lesson 2က老师အပေါ်မှာ video file လေးပို့ထားတော့အဲ့ဒီမှာကြည့်လို့ရပါတယ်အဲ့တော့တသားရှင်းတက်မြက်ရဲ့မိမိအသက်လေးရေးကြည့်ထားမယ်เนาะ